สวัสดีครับ มื้อนี้ร้อยวันแมนโชว์ได้มาเยี่ยมยามถามข่าวพี่น้อง ทางอำเภอนาแกนะครับ ขออนุญาตแวะมาหาอีแม่ทางนี้ก่อนเด้อ บัดนี้ก่อนสิไปเบิ่งร้านค้าร้านขายนะครับ สวัสดีครับคุณแม่ สวัสดีครับ ว่ากันมาแต่ทางไหนเนาะอีแม่ผม มานำป้าป้าบ่แม่ ป่าปาก ป่าปากในทางไหนเนาะครับ อำเภอป่าปาก อำเภอป่าปาก จังหวัด นครพนม นครพนมนะครับ โอ้ เพิ่นมันมาจองสาดไว้นะครับพี่น้องครับ เอาหน้าเวทีเลยเพิ่นว่า จังสิได้เห็น จังสิได้เห็นร้อยวันแมนโชว์ชัดๆ เฮือใดบุนี่ พากันกินข้าวแลงบ่ครับคุณแม่ แจ่วจักจั่นจ้า ได้หยังล่ะแม่ แจ่วจักจั่นกับ ป๊าด ใส่ เบิ่ง กล้องอยู่พี่ กล้องอยู่พี่แม่ กล้องอยู่พี่ ดอกกระเจียว พี่น้องครับผม ป๊าด โตกับจักจั่นเนาะคุณแม่เนาะ จักจั่นกับแจ่ว ดอกกระเจียว ใส่ละแม่ โอ้ ป่นจักจั่น จ้า โอ้ย นี่แหละมันแซ่บแม่เอ้ย ป่นจักจั่นกับดอกกระเจียวแม่เอ้ย พวกเรามักคือกันอยู่ดิ เอากิน กินแม่ลูก ครับแม่ครับ ดำเนี่ย จะข้ามแม่ เดี๋ยวเข้าหลังเวทีพุ่นละแม่ เดี๋ยวจังสิ คันมันย่างเด้อ ลูกสิย่างรอซะก่อน คันมันย่างลูกสิแวะมาเอานำอีแม่จักดอก คืออยากซิมอยู่เด้ ขอบพระคุณครับ คุณแม่ครับ เอา ให้เบิ่งหมอลำม่วนๆ นำกัน ได้บุญนำกันหลายๆ เด้อคุณแม่เด้อ สู่กูสู่คนครับ นี่นะครับ แล้วจารย์ร้อยสิพาเลาะไปต่อพี่น้องครับ รอไปเบิ่ง รอไปเบิ่งต่อนะครับ พาคุณแม่ออกยูทูบก่อนมื้อนี้นะครับ เดี๋ยวจะไปลงยูทูบเด้อแม่เด้อ กดเข้าไปเบิ่งช่องร้อยวันแมนโชว์ อ้าว นี่ก็พ่ออีกผ้าหนึ่ง สวัสดีครับ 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 พ่อพาเข้าอีกแล้วครับพี่น้องเฮา เออ สองผ้า ผ้านั้นมีดอกกระเจียวกับจักจั่นครับ ผ้านี่มีหยังเนาะครับเนาะ ไก่ โอ้ ปัดโอ้ ปิ้งไก่แม่เอ๋ย เปิดโตปิ้งไก่ ย่านบ่ทัน สาวน้อยเพชรบ้านแพง ย่านบ่ทันเนาะแม่เนาะ เลยมาจอง มาจองไว้ก่อน จองไว้ก่อน มัน โอ้ย ขอบคุณ ขอบคุณอีแม่หลายๆ ครับ ไปหม่องนั่นล่ะ ครับผม ขอบคุณหลายๆ อีแม่ครับ มื้ออื่นลำไก่อยู่เด้แม่ ลำสาย มื้ออื่นไปอุดรหมดละแม่ มื้ออื่น คุณแม่ว่าสินำไปต่อนะครับ มื้ออื่นนะครับ 15 คำสว่าง อันนี้ข้าวแลงเนาะแม่เนาะ แม่น เนี่ย อีแม่ว่ากินปิ้งไก่แล้ว สิได้เต้นเก่งคือไก่ว่าซั่นแม่ว่า มื้อแลงเต้นเบิดคืนเนาะแม่เนาะ โอ้ย ขอบคุณ ขอบคุณอีแม่หลายๆ ครับ กินข้าวกินน้ำกันซะก่อนนะครับผม เบื้องต้นนะครับ บัดหมอลำเต้ยยังสิได้เต้นนำว่าซั่นว่า ลำเต้ยมันสิลำม่วนๆ ครับ คุณแม่ครับ มีแต่คนหล่อๆ สวยๆ แม่ก็เลยติดใจเลยตามมา โอ้ จังซั่นเนาะแม่เนาะ ขอบพระคุณหลายๆ เด้อคุณแม่เด้อ ครับ ได้ยินเพิ่นว่าตลกคณะนี่หล่อตัวเพิ่นว่า ย่องเจ้าของก็เป็นครับพี่น้องครับ ขอบพระคุณหลายๆ ครับคุณแม่ครับ เว้าไปซะละครับ เออ มากินนะจ๊ะ นี่ ราคา เอาคุณแม่ครับ เดี๋ยวคุณลูกสิไปกินข้าวหลังเวทีอยู่ครับคุณแม่ครับ ตอนนี้มารอเยี่ยมยามถามข่าวพี่น้องก่อนนะครับ สองผ้าเขานะครับ อยู่หน้าเวทีสาวน้อยเฮามื้อนี้นะครับพี่น้องครับ อุดมสมบูรณ์เพิ่นว่า อีแม่ว่าปิ้งไก่ขาบักใหญ่หนึ่งว่าซั่นว่า เอ้า ขอบคุณ ขอบคุณหลายๆ เด้อคุณแม่เด้อ นะครับ เดี๋ยวคุณลูกสิรอต่อนะครับ ไป เดี๋ยวจารย์ร้อยสิพาเลาะเบิ่งร้านค้าบัดนี้พี่น้องครับ ตามมานะครับ หลายครับพี่น้องครับ ขนาดว่าตอนนี้บ่ทันได้เช็คเครื่องเสียงพี่น้อง ว่าแต่ทุ่มนิดๆ นะครับ พี่น้องบ้านเฮาหลายแล้วนะครับ เต็มเดิ่นแล้วนะครับ นี่แม่ค้าแม่ขายก็หลายคือกันนะครับ คุณแม่ก็มานั่งโซลออยู่ สวัสดีครับคุณแม่ครับ สวัสดีครับผม จองไว้แต่หัวค่ำเนาะแม่เนาะ จ้า นี่แหละมันจังคักอีแม่ผม โอ้ย มาปูแต่เที่ยงบ่ได้นี่ ปูไว้แต่เที่ยงพุ่นบ่แม่ จ้า ห่วย บ่แม่นสาดมันฮ้อนแดดพุ่นละติ ปูไว้แต่เที่ยงได้ ครับคุณแม่ครับ เอ้า แม่หยังล่ะนี่ โอ้ แม่ค้าขายของตัวเนี่ย สวัสดีครับ นี่ บักม่วงพี่น้องเอ้ย บรรยากาศงานวัดล้วนๆ ครับพี่น้อง บักม่วง บักส้ม บักองุ่นนะครับเนี่ย ส้มบักองุ่น บักม่วง ไข่นกกระทา ถั่วต้ม ถั่วต้มนะครับผม โอ้ หลายอันหลายแนวครับ อ้าว ขายดีๆ เด้ออีแม่เด้อ ขายมันหมานเด้อครับเด้อ ให้เบิดไวๆ เด้อแม่มื้อนี้นะครับ เอ้า แล้วจารย์ร้อยสิพารอต่อ ขอบคุณคุณแม่หลายๆ ครับ เดี๋ยวรอต่อนะครับผม ไปเบิ่งร้านค้าร้านขายบัดนี้ เบิ่งอีพ่ออีแม่เฮามาจองสาดไว้แต่หัวค่ำครับพี่น้องครับ มา ตามจารย์ร้อยมารอเบิ่งร้านค้าบัดนี้ นี่คือบริเวณร้านค้านะครับ เดี๋ยวจารย์ร้อยสิพาตะลุยร้านค้าว่ามีหลายร้านไหมนะครับ พุ้นน่ะ อ้อมสังกะสีไปพุ้น มีฮอดสไลเดอร์พี่น้องครับ รอจนสุดฝั่งพุ้นเลยนะครับ เอา เดี๋ยวจารย์ร้อยสิพาเลาะแจนี่ครับพี่น้องครับ เอาแจนี่ก่อน ไปแจพุ้นนะครับ เลาะมาทางพี้ว่าร้านค้า ทางนี้มีหลายบ่นะครับ มื้อคืนนี่ก็ถือว่าหลายครับ ร้านค้าถือว่าหลายนะครับ แต่ว่ามื้อนี้สิหลายส่ำมื้อคืนบ่นะครับ มาตามจารย์ร้อยมา จารย์ร้อยสิพาไปเบิ่ง เอาเริ่มต้นร้านแรกเลยก็แล้วกัน สวัสดีครับ สวัสดีครับผม ช่องยูทูบร้อยวันแมนโชว์ครับพี่น้องครับ สาวน้อยเพชรบ้านแพงเด้อ นะครับ แม่ค้าแม่ขายเฮามาแต่ทางไหนล่ะมาครับแม่ ดงหลวง มาไกลเติบเนาะ บ่ไกลบ่ โอ้ 30 กิโลเนาะครับเนาะ เอาร้านแรกเลยนะครับ หน้าเวทีเลยพี่น้องครับ เพิ่นว่าสิ วัยรุ่นสิมากองอยู่นี่ เพิ่นสิเอาเต็มที่เลยเพิ่นว่า เอา ขอให้โชคๆ หมานๆ นะครับเด้อ ขอให้ร่ำให้รวยครับ เบิดไปไวๆ เด้อครับเด้อ นี่ครับร้านแรกนะครับ ขนมขบเคี้ยวนะครับ เครื่องดื่ม กาแฟ กาแฟ มาหมอกมาม่า มีเบิดครับพี่น้องครับ บรรยากาศงานวัด มีหมากผลไม้ดองพร้อมนะครับพี่น้อง นี่นะครับ เอา ไปตามจารย์ร้อยมาพี่น้องครับ พามาเบิ่งเรื่อยๆ นะครับ ปลาหมึกแห้งครับพี่น้อง แต่ว่าพ่อค้าบ่อยู่ ลักซะบ่เนาะ ครับ ปลาหมึกแห้งนะครับ อันนี้ก็ร้านขายน้ำเหมือนกันนะครับพี่น้องครับ ขายน้ำขายท่านะครับ พ่อค้าเพิ่นก็ร้านอยู่แน่บ่อยู่แน่ หากินข้าวกินน้ำไป โอ้ ทางพี่อยู่ตัว สวัสดีครับผม สวัสดีครับ อยู่ตัวเนี่ย นั่งกินข้าวอยู่เพีย แม่นล่ะครับผม รอไปเรื่อยๆ ล่ะคุณแม่เอ๋ย เอาล่ะครับ เอา พ้อแฟนคลับแล้วครับ พ้อแฟนคลับแล้ว ติดตามยูทูบจารย์ร้อยแล้วนะครับ จารย์ร้อยพาเลาะเบิ่งร้านค้านะครับ กับทีมงานสาวน้อยเพชรบ้านแพงวันนี้นะครับ เลาะไปเรื่อยๆ ครับ ผู้ใดอยากเห็นบรรยากาศนะครับผม ผมกะพามาเบิ่งแล้ว สวัสดีครับ พี่แม่ สวัสดีครับผมนะครับ นั่งเล่นโทรศัพท์ บ่แม่นเบิ่งยูทูบช่องร้อยวันแมนโชว์อยู่บ่น้อนั่นเนาะ อ้าว แม่น จักหน่อยจังสิลงให้เบิ่งอีกเด้อ ครับผม ตอนนี้ผมกำลังบันทึกวิดีโออยู่ครับ เดี๋ยวผมสิไปลงยูทูบให้อีกนะครับผมนะครับ ช่องร้อยวันแมนโชว์นะครับ ทีมงานสาวน้อยเพชรบ้านแพงนะครับเนาะ เอา โชคๆ หมานๆ ครับคุณแม่ครับ ขายดิบขายดี ขายเบิดไวๆ จังสิได้ไปเต้นหน้าฮ้านนะครับ เฮ้ย ลูกค้าจังได๋มาคือตัวน้อยแต่บัดนี้ อ้าว ไปแล้ว ได้ขนมไปแล้วพุ่นน่ะ ขอบคุณครับนะครับ มาเลาะไปพี่น้องครับ ร้านนี้มีน้ำพร้อมนะครับ มีลูกชิ้นนำนะครับ ป๊าด ตัวพี่น้องเอ้ย เป็นตาสะออนลูกชิ้นนะครับ มีฮอทดอก มีลูกชิ้นนะครับ ลูกชิ้นหมู ลูกชิ้นเนื้อนะครับ ผู้ใดเบิ่งอยู่ตอนนี้น้ำลายไหลกะ โอ้ย เดี๋ยวจารย์ร้อยสิส่งไปทางโทรศัพท์ให้ก็ส่งบ่ได้นะครับ มาพ้อแม่ค้าพอดี สวัสดีครับคุณแม่ สวัสดีครับผม กำลังเฮ็ดหยังน้ออีแม่ผม กำลังเอาถ่านใส่เตาสิปิ้งลูกชิ้นเพิ่นว่า ปิ้งปลาหมึกสด ปลาหมึกสดก็มีบ่แม่ จ้า นี่แหล้วแนวจารย์ร้อยมักนะครับ ตำบักหุ่งก็มีเนาะคุณแม่เนาะ เบิ่งที่เพิ่นฝานไว้แล้วนะครับ บักหุ่ง โอ้โห โคกนี่สุดยอดเลยครับพี่น้องครับ ปลาแดก ปลาแดกนัวคือเก่าครับพี่น้องครับ ผู้ใดเบิ่งดึกๆ อยากกินตำบักหุ่ง โอ้ย ผมย่านได้ลุกขึ้นมาตำกินเองอยู่ผมว่านะครับ เอาคุณแม่ขอให้ขายดิบขายดีนะแม่เด้อ ให้เบิดไวๆ ครับคุณแม่ครับ ฝากหมอลำสาวน้อยเพชรบ้านแพงนำนะครับ แม่ค้าแม่ขายเฮานี่ มาอีกแล้ว ร้านนี้ก็มีลูกชิ้นนี่คือกันครับ สวัสดีครับผม สวัสดีครับผม กินหยังแล้วเนาะทางนั้นเนาะ กินข้าวแลงแล้วบ่แม่ ยังค่ะ ยังนะครับผม นี่ก็ร้านลูกชิ้นคือกันนะครับ ตรงนี้สิอยู่ช่วงกลางๆ พอดีครับพี่น้องครับ กลางเวทีพอดี พอดี พอดีนะครับ เอา ติดตามมาครับพี่น้อง จารย์ร้อยสิพาไปเบิ่งว่ามีเมนูหยังแหน่มื้อนี้ เนี่ย เห็นพ่อค้าเพิ่นกำลังเฮ็ดหยัง เพิ่นกำลังเรียงปิ้งไก่อยู่แม่นบ่เนาะ เห็นแวบๆ เบิ่งก่อน ซูมใกล้ๆ ก่อน แม่นอีหลีครับพี่น้องครับ ปีกไก่ครับพี่น้องครับผม สวัสดีครับ คุณพ่อ สวัสดีครับผมนะครับ ลูกชิ้นนึ่งพร้อมบ่พ่อนี่ แม่นครับ มี อันนี้คือต่างหมู่พี่น้องครับ เพราะปกติเขาเจ้าทอด เขาเจ้าย่าง อีพ่อผมก็เลยว่านึ่งเอาเลยนะครับ นึ่งมันสิหอมเนาะพ่อเนาะ ครับ แม่น หอมนะครับ กลิ่นไอขึ้นมาพี่น้องครับ เห็นไอมันบ่ครับนี่พี่น้องครับ เห็นแล้วคิดฮอดบ้านฮอดซองบ่เนาะ ผู้อยู่เมืองนอกเมืองนา ผู้อยู่กรุงเทพฯกรุงไทย ติดตามคลิปจารย์ร้อยก็สิว่า โอ้ย ข้อยคิดฮอดบ้านเด้ เพิ่นสิว่านะครับเนาะ คุณพ่อ เอ้า ขายดีๆ นะคุณพ่อเด้อนะครับ ขายเบิดไวๆ ครับคุณพ่อครับ นะครับ ทีมงานสาวน้อยเพชรบ้านแพงเฮา เลาะไปอีกต่อนะครับ กับจารย์ร้อยวันแมนโชว์นะครับผม ขอบคุณคุณพ่อหลายๆ ครับ เลาะมาทางพี้พี่น้องครับ ไปบ้านใดจารย์ร้อยก็ไปเลาะเบิ่งแต่ร้านค้านะครับผม มาทางนี้นะครับ อำเภอนาแก จังหวัดนครพนม อ้าว สวัสดีครับผม สวัสดีครับ ทางนี้ก็มีลูกชิ้นคือกันนะครับ ลูกชิ้นอนามัยอย่างดี ใส่กล่องแก้วไว้พร้อมนะครับผม อันนี้เป็นลูกชิ้นนึ่งหรือปิ้งหรือทอดครับผม ลูกชิ้นทอดเนาะครับเนาะ นี่บ่หม้อทอด โอ้ นี่ครับผม เป็นลูกชิ้นทอดนะครับผม นั่น เห็นบ่ คุณแม่ค้าเพิ่นเปิดให้เบิ่งแล้ว น้ำมันนะครับผม โถ มาเลาะมาทางพี้ครับพี่น้องครับ เอา ขายเบิดไวเด้อคุณแม่เด้อ สิได้เต้นหมอลำนำกันนะครับผม ไป ตามจารย์ร้อยมา มันยังยาวพี่น้องครับ ยังบักหลายเลยร้านค้านี่ เลาะบ่ทั่ว ย่านเพิ่นว่ามีแต่ลูกชิ้นอ้อยต้อยพี่น้อง เต็มหม้ออยู่นี่บ่แม่นหยังครับ น้ำจิ้มครับพี่น้องครับสวัสดีครับ สวัสดีครับ สวัสดีครับ เอา ฝากพี่น้องทั้ง อำเภอนาแกนะครับ มีแต่ลูกชิ้นกับปลาหมึกครับทางนี้ มื้อคืนมีฮอดข้าวจี่นะครับ มื้อคืนนี่อาจารย์ร้อยไปรอหา มีฮอดข้าวจี่ ข้าวจี่ก็มีบ่แม่ นั่นข้าวจี่ก็มี เออ อิหยังเนาะบัดนี้เนาะ โอ้ หนวดปลาหมึกครับ เพิ่นปิ้งหนวดปลาหมึกนะครับ นี่ ตัวมันอยู่นี่ครับ เอา ขายดิบขายดีคือกันเด้อแม่เด้อ ให้เบิดไวๆ คือกันครับผม ให้โชคให้หมานครับ ไป อาจารย์ร้อยพาเดินทางไปต่อ รอมาต่อครับพี่น้องครับ ร้านนี้ก็สิเป็นร้าน เอ้า นั่งพึ่งๆ อยู่บัดนี้ สวัสดีครับคุณแม่ครับผม เอ้า หมานๆ คือกันเด้อแม่เด้อ ทางนี้เด้อ นะครับผม ให้เบิดไวๆ คือกันนะครับ ขายดิบขายดี ได้กำหลอกกำไรกันสู่ผู้สู่คนครับ รอมาทางนี้ เอ้า พี่น้องข่อยตัวบาดเนี่ย สวัสดีครับผม ทีมงานผู้สนับสนุนหลักอย่างเป็นทางการนะครับผม เนี่ย ปกติออกแต่ช่องสาวน้อย มื้อนี้ได้ออกช่องร้อยวันแมนโชว์ครับพี่น้องครับ ติดตามไปเนาะ ติดตามไปเนาะ ทีมงานข่อยเนาะ ติดตามช่องร้อยวันแมนโชว์หรือยัง วันนี้ไม่ค่อยปกตินะคะ ทุกวันปกติ อ๋อ วันนี้ไม่ค่อยปกติ ติดตามแล้วเนี่ย เนี่ย ติดตามแล้วครับ ช่องร้อยวันแมนโชว์นะครับ พิมพ์ขึ้นมาเจอเลยนะครับผม เนี่ย ทีมงานข่อยว่าบ่ทันได้ติดตามนะครับ ไปนำกันจนว่าสิปิดฤดูกาล บ่ทันได้ติดตามช่องร้อยอยู่นะครับ นั่นก็คือทีมงานโสมเกาหลีตังกุยจับนะครับ เพิ่นเป็นผู้สนับสนุนวงสาวน้อยเพชรบ้านแพงเฮานะครับ ปีนี้เบิดปีเลยนะครับ เพิ่นสนับสนุนหนึ่งฤดูกาลเต็มนะครับ กับโสมเกาหลีตังกุยจับ เอ้า ทีมงานของเฮาสู้ต่อไปครับพี่น้องครับ ไป ขอบคุณหลายๆ ครับ เดี๋ยวอาจารย์ร้อยสิพาเลาะต่อครับพี่น้องครับ ไปต่อ ไปต่อ โอ้ น้าไพนั่งเฮ็ดหยังเนาะ นั่งเนาะ แวะหาน้าไพจะเข้ากันนะ ช่างมิกข่อย แวะหาน้าไพ สวัสดีครับ น้าไพ สวัสดีครับ ครับผม ครับผม โอ้ย เฮ็ดหยังเนาะ หันเนาะ กำลังมิกอยู่ครับ กำลังคั่ว กำลัง มือมิกระดับโลกนะครับ กำลังคั่วอยู่ กำลังคั่วอยู่นะครับผม สุดยอด แม่บ้านเราก็กำลังคั่วหนูก็ โอ้ นี่ครับ นี่บอกให้น้องครับ เพิ่นสิเป็นรถส่วนตัวเพิ่นเด้ เอา บ่รบกวนครับ ให้น้าไพเฮ็ดงานครับผม แล้วอาจารย์ร้อยสิพาพี่น้องเลาะเบิ่งร้านค้าครับ มาแล้ว มาแล้ว มาพ้อทางนี้ ทางนี้สิเป็นน้ำบักพร้าวครับพี่น้องครับ โอ้ย คือเป็นตาฮักแท้เนาะ น้ำส้มน้ำบักพร้าวเพิ่นนี่เนาะ เฮ็ดต่อเปาะอยู่พี่น้องครับ บักพร้าวสดๆ แล้วครับผม สดๆ เลยนะครับ เคาะดังเป้งๆ นะครับ ล้างหน้าก็ได้ ว้าย ล้างหน้าก็ได้ ว่าซั่นวะ เออ มันเป็นน้ำบริสุทธิ์เนาะครับเนาะ ขอบคุณหลายๆ ล้างหน้า แต่ว่าอาจารย์ร้อยบ่ล้างดอกเด้อ ห่วย คือมีฮอดปลาฉลามบัดนี้ โอ้ ปลาฉลามเกยตื้น ว่าซั่นเพิ่นว่า เอาขอบคุณหลายๆ เด้อคุณพ่อเด้อนะครับ โอ้ย พ่อบ่อื่น เนาะ เอา ขอบคุณหลายๆ คุณอ้ายครับ คุณอ้ายเนี่ย โอ้ยเนาะ อาจารย์ร้อยติดปากครับ อาจารย์ร้อยติดปาก เลาะไปเรื่อยๆ ครับ ไป เอา พาเดินทางต่อไปนะครับ ร้านมันหลาย ร้านมันหลาย เบิ่งทางนี้ ขึ้นที่ออก 3 เอา แม่นหยังล่ะ นั่งขี้มีเขาเมาอยู่นี่ ปัดโธ่ เปิดประตูให้หน่อยครับ อ๋อ ตรงกับระบายสีของเด็กน้อยเนาะครับเนาะ เปิดประตูให้ทีมงานหน่อยครับ ไปเบิ่งน้องเพิ่นระบายสีกันนะ มา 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 ออกยูทูบช่องอาจารย์ร้อยดู ทางออก ระบายสีหยังล่ะลูกหั่น สีหยัง เอาหันมาให้หน่อย สีหยังเนาะ หันมาให้ดูหน่อย สีอะไรครับ หนูกำลังระบายสีอะไร ตัวอะไรลูก ตัวอะไร ตัวอะไรนี่เขาเรียกตัวอะไร ตัวอะไรหนู แห่ ตัวแห่ครับผม ตัวแห่ เอ้า อาจารย์ร้อยบ่รบกวนครับ น้องชายหล่าเพิ่นกำลังระบายสีนะครับ สร้างสรรค์จินตนาการเด็กน้อยนะครับ ดีนะครับ ทางนี้ก็เล่นสไลเดอร์นะครับ โดดจ้องแจ้งจ้องแจ้งนะครับ อ่ะ ไปต่อ ไปต่อ เดี๋ยวมันสิบ่ทั่วงานนะครับ ทางนี้ก็เป็นลูกชิ้นอีกครับพี่น้องครับ เพียบเลยนะครับ โอ้ย สวัสดีครับ สวัสดีครับ แฟนคลับอาจารย์ร้อยบ่นี่เนาะ ติดตาม ติดตามนะครับผม ขอบคุณหลายๆ ครับ มีลูกชิ้นนะครับ แล้วก็มีข้าวโพดปิ้งนะครับ นี่ข้าวโพดปิ้งนะครับ เมื่อคืนนี่ปลุกลุกเพิ่นกินอยู่ อยู่ในซึ่งมันหยังเนาะพ่อเนาะ ในซึ่งนี่บ่ โอ้โห พ่อค้าเนาะ เปิดเลย เปิดเลย เปิด เอา เปิด เปิด พี่น้อง เปิด เอา เตรียมคุบเด้อ เตรียมคุบ วาย ฮึบ เห็นแล้ว เห็นควันแล้ว ปึ๊บ ไข่ปิ้ง โอ้ย บ่แม่นไข่นึ่ง ไข่เข้าบ่ครับเนี่ย คันไข่ออกเป็นแนวใดครับ ไข่เข้าครับพี่น้อง ไข่เข้า โอ้ย อยากกินเด้ อยากกินเด้ แต่ว่าอาจารย์ร้อยกินบ่ได้ครับ เนื่องจากว่าเป็นครูหมอลำเพิ่นนะครับ เป็นค่ายอ้อเพิ่นบ่ให้กินไข่ในวงนะครับ ก็เลยว่าได้แต่อยากครับพี่น้องครับ เอา เดี๋ยวพักวงพุ้นละจั่งสิได้กินกันนะครับ ขอบคุณหลายๆ นะครับเด้อ ขอให้ขายดิบขายดีครับ ให้โชคให้หมานกันสู่คู่สู่คนครับ ขายเบิดไวๆ เด้อพ่อเด้อ ครับ ขอบคุณหลายๆ ครับ ไป บ่ทันได้ทั่วเคิ่งอยู่พี่น้องครับ เลาะไปเรื่อยๆ อาจารย์ร้อยก็เริ่มสิเมื่อยแล้วล่ะตอนนี้ มาฮอดคุณแม่ หยุดจานำคุณแม่ดีกว่า หวัดดีครับผม หวัดดีครับ เฮ็ดจั่งใดอยู่ล่ะเนาะคุณแม่เนาะตอนนี้ ทอดลูกชิ้นบ่แม่ คุณแม่กำลังทอดลูกชิ้นครับผม ห้วย ลูกชิ้นหยังแม่คือเป็นสีแหล่ๆ จังซั่น โอ้ย ขาวอยู่ ใบเหลือง ๆ นี่แม่แหล่ๆ นี่แม่ลูกชิ้นหยังครับ โอ้ นี่ปลาหมึก โอ้ย ลูกชิ้นปลาหมึกนะครับ อันเหลืองๆ นี่เป็นฮอทดอกเนาะครับเนาะ จ้า โอ้ อันนี้เป็นลูกชิ้นทอดพี่น้องครับ ผู้ใดเบิ่งคลิปจารย์ลอยอยู่ตอนนี้น้ำลายไหลก็คือจะว่าเสียใจด้วยนะ ส่งไปไม่ได้ มันทางโทรศัพท์บ่ได้ อ้าว ขอบคุณหลายๆ เด้อครับเด้อ นะครับ อ้าว ไปต่อครับพี่น้อง ไปต่อ รู้สึกว่าร้านลูกชิ้นนี่สิหลายครับพี่น้องทางนี้นะครับ ร้านลูกชิ้นกับร้านตำบักหุ่งนี่สิหลาย สวัสดีครับคุณแม่ สวัสดีครับ อันนี้ลูกชิ้นคุณแม่บ่คือคนอื่นตัวเนี่ย คนอื่นมีแต่หน่วยน้อยๆ แม่ ป๊าด มันลูกชิ้นหรือแม่ชิ้นนี่มาใหญ่แท้เนี่ย แม่มันว่าซั่น คุณแม่ว่า ป๊าดโธ่ นี่แหละครับ สิได้ขายดีกว่าหมู่ก็สิเป็นจังซี่ล่ะเด้อ บาดนี้เด้อ มาจากมุกดาหาร มาจากมุกเนาะแม่เนาะ บ่ไกลตัวจากมุกมานี่ 40 โลประมาณเนาะแม่เนาะ ครับผม นะครับ อันนี้เป็นหยังเนาะนี่ ไส้กรอก ไส้กรอกวุ้นเส้นครับพี่น้องครับ ปื๊ด เป็นตาแซ่บ ว้าย จารย์ลอยน้ำลายไหลนะครับ มีแต่แนวเป็นตาแซ่บ แต่ว่าก็เก็บภาพให้พี่น้องเบิ่งนะครับ ผู้อยู่เมืองนอกเมืองนาก็ติดตามนะครับผม ติดตามเบิ่งนะครับ ว่าร้านค้าร้านขายเฮาหลายปานใดนะครับ เอา ขอบคุณหลายๆ นะคุณแม่เด้อนะครับ ขอให้ขายเบิดไวๆ ครับคุณแม่ครับ ขายดิบขายดี ขายแล้วไปเบิ่งหมอลำต่อนะครับ ไปเต้ยต่อหมอลำนะครับ เลาะมาทางนี้ อันนี้ก็ร้านขายน้ำ มีแม่นหยังเนาะครับเนาะ สวัสดีครับผม ค่ะ สวัสดีค่ะ แม่นหยังเนาะครับ อ่อนตอนแอนเตียนอยู่นี่ มะขามหวานค่ะ ปาดโธ่ บักขามหวาน ปานบักกล้วย บัดนี้พี่น้องครับ เป็นเคี้ยอยู่คือยังบักกล้วยนะ บักขามหวานทั้งหน้าแก่เป็นจังซี่เนาะครับเนาะ เว้ย บ่แม่นพี่น้อง เพิ่นมัดใส่กันไว้ซื่อๆ เว้ย ปานเคี้ย เป็นเคี้ยปานบักกล้วย ว่าซั่น บ่แม่นนะครับเด้อ บักขามหวานครับ นี่นะครับ ถุงละ 20 บาท ค่ะ บักขามหวานแท้ครับพี่น้องครับ ค่ะ คันของปลอมมันสิเป็นปกติดอกครับ นี่ของแท้นะครับนี่ พุ่นน่ะ ดังโกโลกโกโลกครับ บ่ายเข้าผู้เฒ่า ยายแหลมตัวละมักบ่ายเข้า ยายแหลมได้บักขามหวานมักบ่ายเข้าปั๊บเลยได้แล้วนะครับ เอ้า ขอบคุณหลายๆ ครับคุณแม่ครับ ค่ะ ไปต่อครับ เพี้ย กองหมู่มันอยู่พี่บ่ได้อะ เป็นโล เป็นโลนะครับผม โลละ 80 บาทนะครับ ป๊าดโธ่ บักขามหวานมาจากไสน้อ บักขามหวานจากเพชรบูรณ์นะครับผม ของแท้แน่นอนนะครับ เอา มาตัว เอา แม่นหยังล่ะหั่น โอ้ นางเอกหมอลำมาซื้อหยังน้อ นางเอกหมอลำข่อย ลูกชิ้นหนึ่งครับ บักม่วงครับ บักม่วง อันนี้แม่ค้าบักม่วงครับ แม่ค้าบักม่วงครับ สวัสดีครับผม นะครับ บักม่วงครับ 5 บาทจ้ะ ปื๊ด เป็นตาแซ่บครับ เอาไปยำนะครับ มาพ้อนางสาวลุงพอดีครับ ตอนนี้นะครับ นางสาวลุง นางเอกน้อยจากสาวน้อยเพชรบ้านแพง แม่นหยังล่ะ ห้อยอ่อนต้อนอยู่นั่น บักตอง มะละตอง บักตองนี่คือบักกระท้อนแม่นบ่ เออ บางคนบ่ฮู้จักบักตองคือหยังนะครับ ต้องอธิบายพี่น้องแฟนคลับเฮาฟังนำ บักตองนี่คือหมากกระท้อนนะครับผม เอาหนูลุงสั่งหยังหนูลุงเนี่ย ตำกระท้อนจ้ะ หนูลุงสั่งตำกระท้อนครับ แล้วจะเอานี่ไปกินน้ำน้ำเวที ครับผม เอานะครับ แล้วล่ะบ่บัดนี้ แล้วไปเนาะ ตำบักตองแล้วไปเนาะ จ้า โอ้ แล้วแล้ว ตำบักตองแล้วแล้ว พะนะว่า นี่เป็นการทดสอบระบบเสียงและความเป็นมาการแสดงของสุด ใส่ถุงไปแล้วเนาะ ไฟดับบ่แม่บัดนี้ โอ้ย แม่ค้าว่าไฟดับน่ะ ใส่ละได้ไป ก่อนอื่นก็ โอ้ ได้แล้ว ได้แล้ว หน่วยมันได้บ่ หน่วยมัน โอ้ หน่วยมันก็ได้ คณะสงฆ์ทุกๆรูป จ้า ไปไป เดี๋ยวจารย์ลอยไปกินนำเด้อ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ขอให้ขายดิบขายดี เบิดไวๆ นะครับเด้อ พี่น้องใกล้ รอมาทางนี้ ทุกบ้องทุกแก่นะครับ ปิ้งไก่ครับ คุณแม่ ปิ้งไก่ ปิ้งไก่ น้องนุ่งสุโขสุขนนะครับ วันนี้ที่ เลาะต่อครับพี่น้องครับ เสียสละเวลาอันมีค่ามาชมผลงานการแสดง อันนี้เป็นหยังเนาะบัดนี้ ไส้กรอกครับพี่น้องครับ อันนี้คือไส้กรอก ไส้กรอก โอ้ย งามหลาย ว่าเป็นลูกประคำ ห้อยโอนต้นนะครับ นี่คือไส้กรอกครับ แล้วก็ถั่วลิสงต้ม แม่ค้ากำลังม่วนสายอยู่นะครับ สวัสดีครับผม สวัสดีแม่ค้านะครับผม ย่างใหม่ๆ ฮ้อนๆ เลยเนาะครับเนาะ โอ้ ครับผม เอา ขายดี ขายดีครับผม ไป ตามจารย์ลอยไปต่อครับ มิ่งโมลีศรีโคตรบูรณ์นะครับ และงาน สุดทางนี้แหละพี่น้องครับ รอมากครับ มีตั้งแต่ สังโพคำนะครับ อันนี้เป็นไข่นะครับ ไข่ปิ้ง แล้วก็ลูกชิ้นครับ ตอนนี้คุณแม่ค้ากำลังเฮ็ดหยังเนาะ มาแอบส่องเบิ่งก่อนครับพี่น้องครับ สวัสดีครับคุณแม่ครับ คุณแม่เฮ็ดหยังเนาะครับเนาะ เฮ็ดยำจ้า โอ้ย อันนี้แม่นยำครับพี่น้องครับ หอมกลิ่นขึ้นมาใส่ดังจารย์ลอยเลยครับพี่น้องครับ อยากให้พี่น้องมาอยู่ในบรรยากาศครับ งานวัดบ้านเฮานะครับ ได้กินของยำนะครับ โอ้ เป็นตาแซ่บครับพี่น้องครับ โอ้ น้ำลายแตก เอาคุณแม่ครับ ขายดีๆ นะครับเด้อ ขายดิบขายดีครับ เบิดไวๆ ครับคุณแม่ครับ ขอบคุณหลายๆ ครับ ไป เดี๋ยวจารย์ลอยพาเข้าหลังเวทีแล้วนะครับ เมื่อยแล้วบัดนี้ อันนี้เป็นน้ำครับ น้ำดื่ม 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 นะครับ ปื๊ด สะออน สะออน สะออนปิ้งไก่พี่น้องเอ้ย คักหลาย คักหลายนะครับ เป็นตาแซ่บขนาดเลยนะครับ ใหม่ๆ สดๆ ปิ้งไก่ ปิ้งไก่นะครับ ไปยูทูบเด้อพ่อเด้อ ไปทั่วโลกครับเนี่ย ยูทูบนะครับเด้อ พี่น้องเบิ่งกันทั่วโลกครับ สวัสดีครับ คุณแม่ค้า เนี่ย เห็นบ่ แม่ค้ากำลังตำบักหุ่งว่าซั่น ปื๊ดโธ่ เอา หมานๆ ครับ หมานๆ ไป นี่ ใหม่ๆ ฮ้อนๆ พี่น้องครับ ปิ้งลูกชิ้นใหม่ๆ ฮ้อนๆ นะครับ การแสดงอยู่ที่ ไปเรื่อยๆ ไปเรื่อยๆ ครับ จารย์ร้อย บ้านผักตบ ตำบลผักตบ อำเภอ เป็นตาแซ่บ เป็นตาแซ่บพี่น้องครับ นี่คุณแม่กำลังตำเลย ขออนุญาตแวะหาคุณแม่จักคราวก่อน คุณแม่สวัสดีครับ นี่กำลังตำเลยเนาะแม่เนาะ ป๊าดพี่น้องเอ้ย กลิ่นปลาแดกครับ กลิ่นปลาแดกเข้าดังจารย์ร้อยแล้วครับพี่น้องครับ เอาแม่ เอายาวแม่ยาว โอ้ยเนาะ แสบท้องท่าละพ่อเอ๋ย ครับผม เป็นตาแซ่บเนี่ยแม่เนาะ ผมมักหยังวะติทางนี้ครับ ผมมักปลาแดก ปลาแดกกลิ่นมันโหน่งดีแม่แม่ ครับ โอ้ย บักเขือเทศก็ใส่บักเขือเทศหน่อยเนาะครับเนาะ นี่แหละครับ แนวมันแซ่บครับพี่น้องครับ เบิ่งคุณแม่ตำบักหุ่งนะครับ ทีมงานเรา มีปิ้งไก่พร้อมนะครับ ทั้งนั้นนะครับ คุณ ปิ้งไก่บ้าน ปิ้งไก่บ้านพร้อมนะครับ โอ้ ครับผม ปิ้งไก่บ้านบ่แม่นไก่นา อันนี้คุณลูกค้าป่ะครับ นี่คุณแม่ ค่ะ ลูกค้า โอ้สวัสดีครับผม สวัสดีคุณลูกค้าครับ สวัสดีครับผม นะครับ เพิ่นสั่งตำบักหุ่งนะครับ กินเผ็ดๆ แก้ง่วงเนาะแม่เนาะ ค่ะ อันนี้ครับ บัดนี้ก็ไปเต้ยใส่หมอลำผมบัดนี้เนาะ ครับผม ปลาแดกป้าบ่ได้ซื้อในตลาดเด้อ ทำเองเด้อ ปลาแดกทำเองเนาะคุณแม่เนาะ โอ้ คุณแม่ว่าปลาแดกเฮ็ดเองนะครับ ได้แต่ เอา คุณแม่โชว์ปลาแดกแล้วครับ นี่ครับผม เป็นไงครับ เรียบร้อยแล้วค่ะ เนี่ย เห็นบ่ครับ พี่น้องทางสวีเดน พี่น้องทางอังกฤษ พี่น้องทาง ใส่ปูนาด้วยนะ ใส่ปูนาพร้อมครับ พี่น้องทางเยอรมัน เอายายตุ้ย เจ้าไปใส่มา โอ้ย ข่อยท่าดาราข่อยว่าซั่นแหม พี่น้องเลยสิถามหาว่ายายตุ้ยกับปุ๊กลุกไปใส่ เอา เว้าสู่ฟังกันนะ ไปใส่มากะดอกว่า ไปอาบน้ำ น้ำบ่ไหล ท่าน้ำไหลอยู่ โอ้ย บางทีล่ะข่อยนำหาเจ้าว่าซั่น ข่อยเลยได้มาถ่ายผู้เดียว พี่น้องถามหาว่ายายตุ้ยไปใส่ ปุ๊กลุกไปใส่ ข่อยก็บ่ได้บอกพี่น้องเด้ ข่อยก็มาผู้เดียวเลย เพราะว่าบ่เห็นหมู่เจ้าซะเด้ เอ้า มาเห็นแล้วก็มาเบิ่งนำกันบัดนี้ เอ้า ซื้อหยังล่ะนะบัดนี้ ว่าสิซื้อปิ้งไก่ค่ะ พี่น้องขา มากินปิ้งไก่ ปาด เอาแลกนำกันเด้อค่ะเด้อ ปาดโธ่ ปิ้งไก่ เอาปิ้งปีกหรือปิ้งขาล่ะแม่ ไก่บ้านเด้อค่ะ นี่คุณแม่ว่าไก่บ้าน บ่แม่นไก่นาเด้ เออ เลี้ยงอยู่บ้าน มาเลี้ยงอยู่นาแล้วว่ะ ขอบคุณผู้ร่วมเดินทางกับสาม ย่ำอยู่บ้านต้องกินไก่บ้านเนาะ เพิ่นมักปีกมันเนาะ มักปีก เพิ่นบ่มักขา โอ้ ย่านมันดีด ไม้จักบาทละแม่นี่ 50 บาทครับ 50 บาท เอาให้จักไม้ได้นี่ สิไปกินกับยายตุ้ย จักไม้แน่ เออ เอา ไม้เด้อ ไก่เอาไม้ข่อยเอา แน่ ว่าไปอีกแล้ว เอาไปกินข้าวแลงนำ เอาไป กินข้าวแลงนำกันเฮา เอา เดี๋ยวจะไปจ่ายกัน เดี๋ยวจะไปจ่ายกันหลังเวทีเฮา ยายตุ้ยพ่อพอดีครับพี่น้องครับ ผมยังย่านพี่น้องถามหาอยู่ว่ายายตุ้ยกับปุ๊กลุกไปไส ผมย่านถามหาอยู่ครับ พอดีย่างมาพ้อกันพอดีพี่น้องครับ ป้าว่าจะน้ำบ่ไหลพี่น้องเอ้ย ตำบักหุ่งกันหอมหอม พุ้นน่ะ คุณแม่เพิ่นตำแล้วนะครับ เบิ่งกันกระเป๋าเงินยายตุ้ยครับพี่น้องครับ พี่น้องครับ เสี่ยงพร้อมนะครับพี่น้องครับ นับเหรียญจ่ายตำบักหุ่ง เอา ครับผม เจ้าสั่งหยังแน่อาจารย์หน่อย บ่มีหยัง ข่อยเอาแต่ปิ้งไก่ไม้เดียวนั่นละ ส้มตำของเพิ่นตั๊ว ข่อยหัวตั้งแต่ย่างมาพ้อ ก็เลยมาเบิ่งคุณแม่ตำบักหุ่ง มาพ้อเจ้าพอดี ไปแล้ว โอ้ย ข่อยอ้อมมาแต่พุ้น อ้อมมาเบิดแล้ว เจ้าหัวแต่มาเนาะ ปุ๊กลุกไปไสซะเนี่ยบัดนี้ อาบน้ำบ่ อาบน้ำ โอ้ย น้ำก็ไหลหน่อยๆ พี่น้องเนาะ นะครับ เอาว่ากันไปนะครับ เดี๋ยวก็ฮ้อนๆ อยู่ในข้างๆ ข้าวเหนียวกันแล้ว มันมีหลายบุญหลายบุญหลายสนับสนุนและยัง ใส่ละปิ้งไก่ข่อย เอาไป ใส่ของเจ้าเนี่ยไม่ใส่ นั่นดิ เอา นะครับนำซี เอาสองอันร้อยหนึ่งเลยสิ แม่น ไปบนไป ไป พี่ แล้วจังเอา เออ แล้วจังเอา จ่ายกันที่หลังเลย เออ เดี๋ยวไปจ่ายอยู่หลังร้านว่าซั่น ยายตุ้ยจ่ายให้แล้วนะ ขอบคุณคุณพ่อ โอ้ ไข่กินบ่ได้ครับ วงเพิ่นถือ โอ้ ถ่าย คุณพ่อว่าถ่ายไข่แน่ว่าซั่น อ้าว ถ่ายครับ ปิ้งครับ ครับ ปิ้งครับ นี่ โอ้ นี่ครับ อันนี้ปิ้งใหม่ๆ สดๆ เนาะพ่อเนาะ ครับผม โอ้ย เอาอีพ่อ บ่แม่นสิเบิดละติ ปิ้งไก่แม่ ไก่สิเบิดแล้วเด้นี่ ยังๆๆ ห้วย ไก่หยังคือขาดำตัวนี้เนาะ ไก่ดำจ้ะ ไก่บ่ขาว ไก่ดำ ไก่บ่ขาวนี่ มาเป็นตาแซ่บแท้บัดนี้ นี่ไก่ขาดำ ไก่ขาดำเป็นยาตั๊วค่ะพี่น้องขา ไก่ดำนี่เป็น โอ้ เป็นยาหยัง ยาพาราหรือยา บ่ละ แอนตาซิน บ่ ยาหยัง มันเป็นยา โอ้ คนจีน เป็นยาดี ยาดี เออ ว่าจั่งซั่นได้ไหม เออ ว่ามันยาพารา ยาแอนตาซินว่าซั่น ไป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  เอ้า ขอบคุณคุณพ่อหลายๆ ครับ ขอให้ขายเบิดไวเด้อแม่เด้อ ขอบคุณหลายๆ ครับ ไปไปพี่น้อง ไปไปนะครับ นี่ เอา นี่ก็ปิ้งไก่อีกบาดเลยครับ อุ้ย สบายหลายแต่บาด โอ้ย คุณแม่นี่ ซื้อตำบักหุ่งนำลาววังเวียนนี่ แซ่บๆ นี่ล่ะ ตำบักหุ่งนี่ ปลาแดกโหน่งคือกัน ซื้อไหมล่ะ เอาแม่จักครกไหมเฮา แซ่บเด้ ขอซื้อลาววังเวียนนี่ แซ่บหลาย แซ่บหลาย ฮะ เดี๋ยว ข่อยเห็นอันนี้ ยายตัวพาข่อยมาเบิ่งอันนี้นะ แวบๆ อยู่นี่แหม มายายตัวมาเร็วๆๆๆ มาเบิ่งอันนี้ให้ข่อยจักบาทได้นี่ มาหยังล่ะ มาหยังล่ะนี่ หมุนรวยๆ แต่ไม่ แหม่ ปิ้งนกจิบเฟี้ยง ปิ้งนกจิบเฟี้ยงพี่น้องครับ บ่ฮู้ครับ บ่ฮู้ก็เว้าไปสิเนาะ ข่อยก็ดี แต่ไปถามแม่ค้าเพิ่นตัวอยากฮู้ ไปย่างไปถามเพิ่นเบิ่ง สวัสดีครับ อันแม่นอีหยังเนาะครับ ออดปอดแอดแปดอยู่นี่เนาะ บัดนี้เนาะ นกกระทาหมุนค่ะ เป็น นกกระทาหมุน ใช่ค่ะ นกค่ะ ครับผม นกกระทาหมุนครับพี่น้องครับ บ่แม่นไก่เด้ นกกระทา อันน้อยๆ นี่ได้แม่นี่แม่นหยังนั่น ไก่ค่ะ โอ้ ไก่น้อยครับตัวนี้ครับ แม่นค่ะ ไก่น้อยยังคือมีไข่อยู่ดากบัดนี้ มันเป็นไก่ห้างๆ ค่ะ โอ้ ไก่ห้างๆ เอามายังคือกางจ้องไว้จังซี่ ไข่ล่มนี่นี่ อันนี้ไข่นกกระทาค่ะ โอ้ กางจ้องไว้ย่านฝนตกค่ำ ไข่ล่ม ไข่ล่ม โอ้ย บักกะบ ก นี่ ของหากินยากเด้นี่ ยกขึ้นมา ยายตัวยกขึ้นมาเบิ่งแหน่ บักบกค่ะพี่น้องครับ เออ ยังก่อนนี่ บักกะบก 10 บาทนี่ กินแล้วจังซี่เด้ กินแล้วควัดออกเด้ บ่ได้ว่า มันค่าเดือก ซื้อไปซิมเบิ่งเลยไปยังเฮา เอาแม่ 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 สองอัน เอา อุดหนุนคุณแม่เพิ่นเอา ไปไป เบิ่งทดสอบเบิ่ง อ่ะ ทดสอบเลยจ้ะ ทดสอบให้พี่น้องเบิ่ง เอาเนี่ย เอา เป็นจังได๋ บักกะบกทดสอบเบิ่งครับเจ๊ตุ้ย ทดสอบเบิ่งครับเจ๊ตุ้ย เจ๊ตุ้ยซิมบักกะบกแล้วครับ เป็นไง มันบ่ ฮะ มันบ่ อ่ะ มันครับพี่น้องครับ มันแซ่บครับ สรุปมันหรือบักกะบก โอ้ โอ้ เทิงบักกะบกเทิงมัน โอ้ บักกะบกพร้อมมันพร้อม เอ้า แล้วจ่ายเงินหมดครับคุณแม่ครับ ขอบคุณหลายๆ ครับผม โอ้ นี่แม่มักอันนี้แม่ ตุลุนตุลุนตุลุนอยู่นี่แม่ อ๋อ รายการช่องใดคะนี่ ช่องยูทูบ ช่องร้อยวันแมนโชว์ครับ ทีมงานสาวน้อยเพชรบ้านแพงนะแม่เด้อ ค่ะ นะครับผม กดติดตาม กดเข้าไปซับสไครบ์นะครับผม อันนี้แมงทอดจ้า สวัสดีครับ สวัสดีแมงทอดครับ ชิมได้ค่ะ ดักกะเดดักกะเด สวัสดียังแม่งทอด คือว่าสวัสดีเจ้าของร้าน สวัสดีเจ้าของร้านนั่นล่ะ ว่าซั่นนี่พี่น้องสิงง นี่ อุ้ย นี่อยู่ใหญ่ตัวเอ้ย เป็นตาสะอ่อนแท้ซะนี่ พี่น้องเมืองนอกเมืองนาก็เลยสิสะอ่อนนำเฮาเนาะ แม่นอยู่ ของกินบ้านๆ ครับพี่น้อง ครับผม มาพี่อีก พาพี่พาน้อง ไป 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 พาพี่พาน้องไปเบิ่งทางพุ้นอีก ปลาหมึกสด ฮะ บ่แม่นปลาหมึกเส้นนี่ ปลาหมึกสด แม่นบ่ ไปไปไป อู้ ทางนี้ก็มีปิ้งไก่นะครับ ปิ้งไก่ ปิ้งไข่คุณแม่เพิ่นนะครับผม นะครับ ตำบักหอกบักฮุ่งมีเบิด มีแต่ขายอยู่ ปิ้งไก่บ้านเนาะคุณแม่เนาะ จ้า ครับผม เอา ขอให้ขายดิบขายดี ขอให้ขายเบิดไวๆ ไปเต้นหน้าฮ้านใส่ลูกในเด้อ มื้อแลงเด้อ จ้า ครับผม ขอบคุณหลายๆ ครับคุณแม่ครับ จ้า แล้วสิบอกทีมงานหมอลำออกมาซื้อนำคุณแม่เด้อนี่ ใกล้ๆ นี่เนาะ ขอบคุณครับ ขอบคุณครับ เอ้า สิ้นสุดแล้วพี่น้องครับ เบิดแล้ว เอ้า เบิดแล้วยายตุ้ยเฮา ขอบคุณหลายๆ ค่ะพี่น้อง ขอบคุณที่ติดตาม ครับ พ้อกันใหม่ค่ะ มื้ออื่นเด้อค่ะพี่น้องค่ะ มื้ออื่นทีมงานเฮาสิไปเล่นอยู่ ครับ บ้านแจ้งพิน จังหวัดอุดร อุดรเนาะ มื้ออื่นเนาะ พ้อกันว่าเป็นจังได๋ แถวนั้นสิมีแนวกินหยังแหน่ เดี๋ยวสิพาไปค่ะ ครับ มื้ออื่น ตลกตลาด เดี๋ยวสิพาไปชิมไปบนไป พาพี่น้องเบิ่ง ครับ บรรยากาศของ คืองาน ครับ ที่เฮาไปเล่นแต่ละมื้อเนาะค่ะเนาะ มื้ออื่นอย่าลืมชวนปุกลูกเด้อ มื้ออื่นเด้อ มื้ออื่นเดี๋ยวปุกลูกมานำค่ะ ครับ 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 มื้อนี้มันติดขัดหลายอย่าง ครับผม เอา มื้อนี้เอาส่ำนี้ซะก่อนนะครับผม เดี๋ยวไปกินข้าวกินน้ำกัน เฮาได้ปิ้งไก่แล้ว ค่ะ ได้ปิ้งไก่ นะครับผม เอา มื้อนี้ผมร้อยวันมาโชว์ครับ เจ๊คำตุ้ย ไปก่อนครับ พ้อกันใหม่มื้ออื่น สวัสดีครับ เราแจก